너무 웃겨 눈치 모르게 너무 웃겨 아하 주재환이나 같이 왔는데 저희 효광씨는 저랑 로고받는 거는 상관이 없고 실수모님이랑 그러면 한번 해볼까? 그러면 같이? 나 충무나 거기 아는 데 있는데 나 충무나 거기 아는 데 있는데 있지? 저 쑥스러운 모습을 처음 본 것 같아요 중국에서 실제로 중국 가수랑 신승훈 님하고 같이 중국 버전 한국말 이렇게 해서 불렀었어요 해볼까? 응 가 내가, 내가 닫다며 내가 닫다며 그대는 곁에 없지만 이대로 이별은 나의 가치 너무 좋을 것 같아 네 시험이 따야 돼요 아, 시험이 역시 진짜예요 역시 엄마 된 방금. 공기 반장. 모두 지나간 그 기억 속에서 내가 나를 아프게 하며 눈물을 만들죠 아까 그 훨씬 부드럽네. 그 훨씬 더 큰 불이 없는, 더욱더 더 깨닫고 약한 그대의 사랑으로 제가 믿고, 이제 그대의 사랑을 믿어 그대의 당신을 믿고 영원히 사랑해 영광이야 영광 영광이야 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 영광이야